저 스스로 연습을 많이 안 하면 실수에 대한 압박감은 굉장히 큰 편인데 해외에서 공연이 있다 싶으면 다 완벽하게 준비가 된 상태로 떠나는 것 같아요. 저는 단체 안무에서 가지고 따로 이제 기타 수업을 받으러 갑니다. 부담감 당연히 있고 너무 큰 그런 포지션에 있지만 최대한 연습과 저 스스로에 대한 확신을 통해서 채우는 것 같아요. 투어 때는 좀 잠을 규칙적으로 자려고 하는 것 같아요. 사실 이거는 정말 그 인체 구조적인 한계라서 피곤할 때 당연히 목소리 잘 안 나오고 목이 막히고는 하는데 잠을 통해서 회복한 컨디션과 마인드를 관객분들한테 다 나눠주려고 하기 때문에 수면에 많이 투자를 하려고 하는 것 같아요. 좋습니다. 저희 아직 무대를 지금 만들고 있는 중이긴 한데요. 한번 무너지면은 회복이 어려울 것 같다는 생각서서 무너지고 조금 좌절할 순간에 제가 조금 더 갈고 닦고 저 스스로 되게 엄격하게 됐던 것 같아요. 이 무대에 올라가기까지 정말 많은 그 불안감이 있었는데 단체 준비가 끝나고도 저는 따로 이렇게 마지막 VIP 사운드 마지막까지 잘하고 올게요. 이게 얼마나 진짜 당연하지 않고 의미 있는 일이라는 걸 너무 잘 알고 있어서 많은 분들이 봐주시는 만큼 한 분 한 분 정말 후회 없이 찾아와 주시는 분들로 하여금 정말 다 만족시켜드리고 돌려보내드리고 싶어서 그 안에서 최대한 혼자 1인분 하려고 열심히 준비했던 것 같습니다. 야외 페스티벌 같은 큰 무대에서 이렇게 관객분들은 다 손을 올리고 있고 여기 열광하는 그런 장면을 생각을 하면서 가수를 막연하게 꿈꿨었던 것 같은데 이번 저희 스타디움 도미네이트 투어 자체가 무대 위에서 제가 꿈꾸던 그런 모습들과 너무 비슷해서 내가 되게 이 직업에 있어서 되게 진심이고 행복해하고 있구나라는 걸 멤버들과 같이 무대에 섰을 때 느끼는 것 같아요. 제가 어렸을 때부터 느꼈다시피 음악의 힘은 굉장히 강력하고 그 존재가 분명히 있어야 함을 간직하고 싶고 많은 사람들로 하여금 그거를 느끼게 하는 게 저의 역할이 아닐까. Music is my life. What the dog?